สบายดีพ่อแม่พี่น้อง ยามเช้าๆ ตื่นขึ้นมาก็คือเก่าคือเดิม มื้อนี้สาวดาสิมาเฮ็ดเพลอกินเด้พี่น้องเอ้ย ไปตลาดมื้อวานนี้ ไปเลาะแล่นแต้นแล่นแต้นมา ไปเลาะตลาดเคหะมา ไปพ้อเห็ด เห็ดเฟิงงามงามพี่น้อง เช้านี้ก็เลยว่าสิเฮ็ดแกงเห็ดเฟิงนั่นแหละกิน เพราะว่ามื้อวานนี้แช่ตู้เย็นไว้ได้พี่น้องเอ้ย ย่านมันเน่าก็เลยฟ้าวแกง ก็ยังถือว่าโชคดีได้ มื้อวานนี้ไปตลาดกลับมาพอดีฝนตกฟาดลงมาบักแฮงๆ เลยพี่น้องเอ้ย อยู่แถวบ้านพ่อแม่พี่น้องฝนตกอยู่บ่ อยู่แถวสาวดาอยู่สมุทรปราการ บอกได้เลยว่าฝนตกแฮงพี่น้องเอ้ย ตกแฮงคักแฮงแน่ ส่ำยามฝนเลย คิดไปคิดมา อันนี้มันยามเพลอเด้ นี่ล่ะเบิ่งเอาเด้อพี่น้อง บ่ให้สาวดาเว้างามแนวเลย ซื้อมาถุงละ 50 บาท สองถุง 100 บาท มื้อนี้ก็บอกได้เลยว่ามีแต่เห็ดดอกงามๆ ส่วนสาวดามักกินเห็ดเฟิงดอกบานๆ แบบนี้เด้อพี่น้อง ดอกจุ่มๆ บ่ค่อยมักปานใดหั้นนะ พอจะเอาเห็ดออกมาแล้วก็ทำการล้างทำความสะอาดให้เรียบร้อยพี่น้องเอ้ย จับดอกเลอก็สะออน จับดอกเลอก็โอ้ยงาม ทั้งเว้าทั้งยองไปผู้เดียวหั้นล่ะพี่น้องเอ้ย เพราะว่าซื้ออยู่ตลาดอยู่หน้าปากซอยนี่มันบ่ค่อยมีหลายปานนี้หั้นนะ มีน้อยหนึ่งหั้นนะ แล้วก็บ่มีดอกบานที่แบบสาวดามักปานใด ถ้ามีเวลาหรือว่าตื่นเช้ากว่านี้คือสิแป้งปิ โอ้ย ปิ้งป่นคือสิแซ่บคักเนาะพี่น้อง ป๊าด เว้าก็บ่ได้กินปิ้งเห็ดป่นแต่ตาหึงอะไดนี่นะ ตอนนี้ก็แล้วเลยว่าสิแกงใส่ผักเน่าผักคะนำพร้อมได้พี่น้องเอ้ย แล้วก็มีผักอีตู่ มีหัวซิเคิล มื้อนี้ก็แกงแบบบ้านเฮา แกงแบบบ้านๆ เนาะพี่น้อง ก็บ่ได้ใส่เพลอลงหลาย ใส่ส่ำนี้ละ ป๊าด งามแฮง เห็ดก็สะออน พอจะล้างออกมาก็ได้หลายเติบได้พี่น้อง ซื้อมาในราคา 100 บาทก็ถือว่าคุ้มอยู่ได้ เพราะว่าเห็ดเนี่ยส่วนหลายสิแพงเนาะ เพิ่นสิขายเป็นกิโลหรือว่าขายเป็นขีด แต่ว่าไปตลาดมื้อนี้เพิ่นเฮ็ดเป็นถุงขายหั้นนะ ก็บ่ฮู้ว่าเพิ่นเป็นขายเป็นกิโลนะ กิโลเท่าใดหั้นนะ ระหว่างนี้ก็มาตำจงตำแจ่วเอาไว้ใส่แกงเห็ด ก็สิตำแจ่วใส่หัวหอมเด้พี่น้อง เอาไว้ใส่แกงเห็ดเฮานั่นล่ะ ถ้ามื้อใดได้ไปตลาดเคหะแล้วสิถ่ายบรรยากาศให้เบิ่งพี่น้องเอ้ย บอกได้เลยว่าไปหาเลยก็จะอ่อน จะอ่อน ของอยู่ของกินจังแม่นมันหลายพี่น้องเอ้ย ผักหยังต่างหญ้าอาหารบ้านเฮาก็มีหมดได้พี่น้อง นี่นะ ตอนนี้ก็คือเต็มประทัดที่สิเตรียมแกงแล้วเด้อพี่น้อง ป๊าด หลายคักหลายแน่ ก็สิซี้ก่อนเพราะดอกเยอะแฮง เช้านี้ก็นำเสนอเมนูแกงเห็ดเฟิงใส่อันผักขาเนาะพี่น้อง แซ่บๆ นี่ล่ะพี่น้องเอ้ย ชีวิตคนใช้แรงงานก็บ่ได้มีเพลอหลาย แต่ละมื้อแต่ละเว็นก็คิดอยู่ได้ว่าสิถ่ายเพลอเด้ ลงให้พี่น้องเบิ่งก็บ่มีเพลอนี่ล่ะ มีแต่แนวอยู่แนวกินเฮ็ดกินแต่ละมื้อแต่ละเว็น ตัดภาพมาตอนนี้ก็เกมกะเคิงลงหม้อแล้วได้พี่น้องเอ้ย ก็เอาผักคงผักขาลง แล้วก็สิเอาแจ่วที่ตำนั้นใส่ไปเลย เพราะว่าเห็ดนี่มันเป็นเพลอที่สุกง่ายง่าย สาวดาก็สิปรุง แล้วก็สิอันเต็มเคิงเพลอลงใส่หมดแล้ว ได้ใส่ปลาแดก ใส่ผงโมโน่ ใส่แค่สองอย่างนั่นแหละพี่น้องเอ้ย อย่าใส่หลาย ตัดภาพมาตอนนี้เห็ดก็เริ่มสิสุกได้ทีแล้วพี่น้อง มาคลุนคลุนคลุนให้มันเข้ากัน แล้วก็ซิมเบิ่งรสส่งรสชาติก็ว่ามันเป็นแนวใดเด้ บอกได้เลยว่าตอนแกงนี่เต็มหม้ออะยะ มาเบิ่งตอนนี้ลงก้นหม้อพู้นพี่น้องเอ้ย มาเด้อ มาเด้อ เช้านี้ก็กินแกงเห็ดนำกันแซ่บๆ ก็บ่ได้เช้าแล้วพี่น้องเอ้ย มื้อเช้านี่สาวดากินไปหน่อยหนึ่ง ก็ตอนนี้ก็มากินตอนเที่ยงเอาเนาะ เพราะว่ามื้อเช้านี่นะฟ้าวแน่หั้นนะ เพราะว่าตื่นสายอีกแล้วพี่น้องเอ้ย สายยาก ข้อยนี่ตื่นสายทุกมื้อ อาทิตย์นี้สามีเพิ่นก็สิขึ้นกะดึกเนาะ สาวดาก็สิอยู่กะเช้าตลอดนั่นล่ะพี่น้องเอ้ย มา มา มากินนำกัน ป๊าด ใส่ผักขานี่กลิ่นหอมซุยซุยพี่น้อง กินแล้วไปเว้านำเขาลมตึงเลย ตอนเที่ยงสาวดาก็เลยซื้อโคหมูมากินกับพี่น้อง มีอาหารอย่างเดียวก็เลยว่า เออ ซื้อโคหมูไปดีกว่า เพราะว่าเห็ดนะแกงไปแกงมาแล้วมันเริ่มฮ้อนหม้อหั้นนะ เพราะว่าแต่ตอนเช้านะแกงคือว่าเต็มหม้อ กะว่าสิกินหมดมื้อ แล้วมื้อนี้ไปเบิ่งแล้ว โอ้ ทรงคือสิบ่แล้วดอกหั้นนะ ก็คือสิบ่กินบ่พอกินหั้นนะ เพราะว่าสามีก็สิกินยามมื้อแลงก่อนไปเฮ็ดงานเพิ่น อาทิตย์เลยสามีได้ขึ้นกะนะ จ่มจ่มพี่น้องเอ้ย จ่มยะนำแต่แนวกิน เพิ่นว่าจักข้อยสิกิน เพิ่นเลยไปเฮ็ดงานยามกลางคืนนะ เพิ่นมีมักถืออันกินปลาลุงปุ้งปิ้งหลายหั้นนะพี่น้อง เพิ่นสิกินแบบง่ายๆ กินแต่